استووا. މިސްކިތުން ބޭރުގެ ހެދޭ ސަފުތައްވެސް މިސްކިތުގެ ސަފުތަކާ ގުޅިގެން ދާނެ ފަދަ ގޮތަކަށް ތަރުތީބު ކުރުމަށް ދަންނަވަން. الله أكبر. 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 الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. والشمس وضحاها، والقمر إذا تلاها، والنهار إذا جلاها، والليل إذا يغشاها، والسماء وما بناها، والأرض وما طحاها، ونفس وما سواها، فألهمها فجورها وتقواها. قد أفلح من زكاها، وقد خاب من دساها. كذبت ثمود بطغواها، إذ انبعث أشقاها، فقال لهم رسول الله ناقة الله وسقياها، فكذبوه فعقروها، فدمدم عليهم ربهم بذنبهم فسواها، ولا يخاف عقباها. الله أكبر. سمع الله لمن حمده. الله أكبر. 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 الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله. الله أكبر، الله أكبر، الله أكبر. الله أكبر، الله أكبر، الله أكبر. الله أكبر، الله أكبر. الله أكبر ولله الحمد. الله أكبر كبيرا، والحمد لله كثيرا، وسبحان الله بكرة وأصيلا. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبد الله ورسوله، صلوات الله وسلامه عليه وعلى آله وصحبه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فاتقوا الله يا عباد الله. قال الله تعالى في كتابه العزيز: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. ޙަމްދުހުރީ ޢާލަމްތަކުގެ ވެރި މާތް ﷲ އަށް. އެކަލާނގެ ފިޔަވާ އެހެން އިލާހަކު ނުވާކަމަށާ، އެކަލާނގެ އެއްކައުވަންތަކަމަށް އަޅު ހެކިވަން. މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާކަމަށާ ރަސޫލާކަމަށް އަޅު ހެކިވަން. އަޅަމެންގެ ވެރިރަސްކަލާކޮ، މުޙައްމަދު ނަބީ ކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. މި ޞަލަވާތާ ސަލާމުގަ އިތުރު އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު ޞަޙާބީންނާ ހެޔޮ ގޮތުގަ އެބޭކަލުންނަށް ތަބާވީހާ ބަޔަކު ޝާމިލް ކުރައްވާނދޭވެ. الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر، ولله الحمد. މާތް ﷲ ގެ އަޅުތަކުންނޭވެ! ތިޔަބައިމީހުން މާތް ﷲ އަށް ތަޤްވާވެރިވުން ޙައްޤުވެގެންވާ ގޮތުގަ އެކަލާނގެ ތަޤްވާވެރިވޭ. އަދި މުސްލިމުން ކަމުގަވާ ޙާލުގަ މެނުވީ ތިޔަބައިމީހުން މަރުނުވާ ހުށިކަމެއް. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭވެ! މިއަދަކީ ބަރަކާތްތެރި އަޟްޙާ ޢީދު ދުވަސް. މާތް ﷲ މިފަދަ ބަރަކާތްތެރި ދުވަސްތައް އަޅަމެންގެ މައްޗަށް ލާބަޔާ މަންފާ ކުރަނިވި ގޮތުގަ ތަކުރާރު ކުރައްވާ ދަމަހައްޓަވާނދޭވެ. އާމީން. މިއަދަކީ ޤުރުބާނީގެ ދުވަސް. އިބްރާހީމްގެފާނާ ލޮބުވެތި ދަރިކަލުން އިސްމާޢީލްގެފާނާ ކުރިމަތި ކުރެއްވި ބޮޑު އިމްތިޙާނުން ފާސްވެވަޑައިގަތުމުން މާތް ﷲ އެދެބަފާކަލުންނަށް ތަޢުރީފުގެ ބަސް ވަޙީ ކުރެއްވި ދުވަސް. އިބްރާހީމްގެފާނުގެ ޢަދުއްވުން އުޅުނީ އެކަލޭގެފާނު ދެރަކޮށް ނިކަމެތިކޮށްލެވޭތޯ. އެކަމަކު މާތް ﷲ އެބައިމީހުން އެންމެ ނިކަމެތީންގެ ތެރޭގަ ލެއްވި. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ: فأرادوا به كيدا فجعلناهم الأسفلين. ފަހެ އެބައިމީހުން އެކަލޭގެފާނު ހަލާކުކޮށްލުމަށް މަކަރުވެރި ރޭވުމެއް ރޭވިއޭ. އަދި ދެރަވެ ނިކަމެތިވި ބަޔަކު ކަމުގަ ތިމަން ރަސްކަލާނގެ އެބައިމީހުން ލެއްވީމުއޭ. މާތް ﷲ އިބްރާހީމް ޢަލައިހިއްސަލާމް އިމްތިޙާން ކުރެއްވީ، އެކަލޭގެފާނުގެ އީމާންކަމުގެ ވަރުގަދަކަން ބައްލަވާ، އެކަލޭގެފާނުގެ ޤަދަރު މަތިވެރި ކުރެއްވުމަށްޓަކާ. މާތް ﷲ އެކަލޭގެފާނާ ކުރިމަތި ކުރެއްވީ، ދުނިޔެމަތީގަ މީހަކާ ކުރިމަތިވާނެ އެންމެ ބޮޑު އިމްތިޙާން. މުސްކުޅިފުޅުވީ ދުވަހު ލިބިވަޑައިގެންނެވި ލޮބުވެތި ދަރިކަލުން ﷲ އަށްޓަކާ ޤުރުބާން ކުރެއްވުމަށް އަންގަވާ، މާތް ﷲ ކުރެއްވި ވަރުގަދަ އިމްތިޙާން. ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ: إن هذا لهو البلاء المبين. ހަމަކަށަވަރުން މިއީ ފާޅުވެ ބަޔާންވެގެންވާ އިމްތިޙާނުކަން ކަށަވަރޭ. އިބްރާހީމްގެފާނު މި އިމްތިޙާނުން ފާސްވެވަޑައިގަތުމުން މާތް ﷲ އެކަލޭގެފާނަށް މަތިވެރި ނިޢުމަތްތަކެއް ދެއްވި. އިސްމާޢީލްގެފާނުގެ ބަދަލުގަ ޤުރުބާން ކުރައްވާނެ ކަނބަޅިއެއް ފޮނުއްވެވި. އެކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ލައްވާ، އެކަލޭގެފާނުގެ ޛިކުރާ އާޚިރަތާ ހަމަޔަށް ލެހެއްޓެވި. އެކަލޭގެފާނަށް އިތުރު ބޭފުޅުން ދެއްވި. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ: وفديناه بذبح عظيم وتركنا عليه في الآخرين سلام على إبراهيم كذلك نجزي المحسنين إنه من عبادنا المؤمنين وبشرناه بإسحاق نبيا من الصالحين وباركنا عليه وعلى إسحاق. އަދި ޤަދަރު ބޮޑުވެގެންވާ ކަނބަޅި ބަކަރިއެއް ކަތިލައްވައިގެން ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނު ސަލާމަތް ކުރެއްވީމުއޭ. އަދި ފަހުން އަންނަނިވި އުއްމަތްތަކުގެ މެދުގަ އެކަލޭގެފާނަށް ރިވެތި ސަނާ ލެހެއްޓެވީމޭ. އިބްރާހީމްގެފާނު މައްޗަށް ސަލާމް ހުއްޓޭ. އިޙްސާންތެރީންނަށް ތިމަން ރަސްކަލާނގެ ޖަޒާ ދެއްވަނީ އެފަދައިންނޭ. ހަމަކަށަވަރުން އެކަލޭގެފާނު ވަނީ ތިމަން ރަސްކަލާނގެ މުއުމިން އަޅުންގެ ތެރެއިންނޭ. އަދި ޞާލިޙުންގެ ތެރެއިންވާ ނަބިއްޔަކު ކަމުގައިވާ އިސްޙާޤުގެފާނު ދެއްވާނެކަމުގެ އުފާވެރި ޚަބަރު ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނަށް ދެއްވީމުއޭ. އަދި އެކަލޭގެފާނާ އިސްޙާޤުގެފާނުގެ މައްޗަށް ތިމަން ރަސްކަލާނގެ ބަރަކާތް ލެއްވީމުއޭ. މުސްލިމް އަޚުންނާ އުޚްތުންނޭ! އިބްރާހީމްގެފާނުގެ މި އިމްތިޙާނުގަ އެކަލޭގެފާނުގެ ދަރިކަލުން އިސްމާޢީލްގެފާނު ބޮޑު ދައުރެއް އަދާކުރެއްވި. އެއީ ﷲގެ އަމުރުފުޅަކަށް ވާތީ، އެކަލޭގެފާނުގެ ބައްޕާފުޅަށް ކިޔަމަންވެވަޑައިގަތް ގޮތް ނިކަން ދެކެބަލަ. އެކަލޭގެފާނު މި ދެއްކެވި ކިޔަމަންތެރިކަމުގެ ނަމޫނާއަކީ މިއަދުގެ ޒުވާނުންނަށް ލިބިގެންވާ ހެޔޮ ނަމޫނާއެއް. މާތް ﷲ އަށް ކިޔަމަންގަތުމަށް ފަހު، މައިންބަފައިންގެ ބަސް އަހަން ޖެހޭނެ ކަމުގެ ހެޔޮ މިސާލެއް. މުސްލިމް އަޚުންނާ އުޚްތުންނޭވެ! އިސްލާމީ އުއްމަތަށް މިއަދު މިވަނީ މި ޙާދިސާއިން ޢިބްރަތް ޙާޞިލް ކުރަން ޖެހިފަ. އެހެނެއް ކަމަކު، މިއަދު ފެންނަމުންދަނީ އިސްލާމް ދީނަށް ފާޅުގަ އިހާނެތިކޮށް ހިތަމުން އަންނަ މަންޒަރު. ކީރިތި ޤުރުއާނަށް އިހާނެތިކޮށް ހިތަމުން އަންނަ މަންޒަރު. ނަބިއްޔާއަށް ފުރައްސާރަ ކުރަމުން އަންނަ މަންޒަރު. މުސްލިމުންގެ މުޤައްދަސް ތަންތަނަށް އަރާ، އެތަންތަން ފޭރިގަންނަ މަންޒަރު. މިއަދު މުސްލިމް ވެރީންގެ އަބުރަށާ ފުރާނަޔަށް ދަނީ އަރައިގަންނަމުން. އިސްލާމީ ޤައުމުތަކުގެ އިންތަކުގެ ޙުރުމަތް ދަނީ ކަނޑަމުން. މުސްލިމް ޢިލްމުވެރިންގެ ޤަދަރު ދަނީ ވައްޓާލަމުން. އިސްލާމީ ޔުނިވާސިޓީތަކާ މަތީ ތަޢުލީމްދޭ މަރުކަޒުތަކުގެ މަންހަޖުތައް ބަދަލުކުރުމަށް ފިއްތުންތައް ކުރިމަތި ކުރުވަމުން. އިސްލާމް ދީން ވަނީ އެ ދީނުގެ ވަޠަނުގަ ބީރައްޓެހިކޮށްފަ. ސައްތައިން ސައްތަ އިސްލާމީ ޤައުމެއް އޮވެގެން ނުވާނެ ކަމަށް ދަނީ އަޑު އުފުލަމުން. މުސްލިމުންގެ ޙައްޤުތަކަށް ދަނީ އަރައިގަންނަމުން. މިއަދު މިވަނީ އެމީހުންގެ ވަގުތުންނާ މުދަލުންނާ އީޖާދުތަކުން އިސްލާމް ދީނަށްޓަކާ ޤުރުބާންވާން ކެރޭ މީހުންނަށް ބޭނުންވެފަ. އިސްލާމް ދީނުގެ ބުރު ސޫރަ ހުތުރުކުރުވާ މީހުންނަށް ނޫނެކޭ ބުނަން ކެރޭ ވަރުގެ މުސްލިމް ދަރީންނަށް މިއަދު މިވަނީ ބޭނުންވެފަ. މުސްލިމް އަޚުންނާ އުޚްތުންނޭވެ! އަޅުގަނޑުމެންގެ ޢީދަކީ މިނިވަންކަމުގެ ޢީދެއް. މި ޢީދު ވާން ޖެހޭނީ ނަފްސުތައް ޝަހުވަތްތަކުން މިނިވަންކޮށްދޭ ޢީދަކަށް. ޙަސަދަވެރިކަމުންނާ ރުޅިވެރިކަމުން ހިތްތައް ޠާހިރުކޮށްދޭ ޢީދަކަށް. ދެބައޮޑުވުމާ، ނެތިމޮށުމާ، އާޑަ ފުރައްސާރަ ކުރުމުން ދޫތައް ރައްކާތެރިކޮށްދޭ ޢީދަކަށް. الله أكبر، الله أكبر، الله أكبر. لا إله إلا الله والله أكبر ولله الحمد. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭވެ! ޢީދުގެ ދުވަސްތަކަކީ އުފާ ކުރަންވީ ދުވަސްތަކެއް. މި ދުވަސްތަކުގަ މާތް ﷲ ގެ އަމުރުފުޅާ އެއްގޮތަށް އުފާ ފާޅުކުރޭ. މުންކަރާތްތަކަށް އަރާ ނުގަނެ، މާތް ﷲ ހުއްދަ ކުރައްވާފައިވާ އިންތަކުގެ ތެރޭގަ ތިބެ އުފާ ފާޅު ކުރުމަކީ މަނާ ކުރާ ކަމެއް ނޫން. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، قل بفضل الله وبرحمته فبذلك فليفرحوا. ކަލޭގެފާނު ވިދާޅުވާށޭ، ﷲ ގެ ފަޟްލުވަންތަކަމާ، އެ ކަލާނގެ ރަޙްމަތަށްޓަކާ، އެބަހީ އިސްލާމް ދީނާ ޤުރުއާނަށްޓަކާ، ފަހެ އެއުރެން އުފާ ކުރާ ހުށިކަމެއް. މުސްލިމް އަޚުންނާ އުޚްތުންނޭވެ! ޢީދަކީ އަބާއްޖަވެރިކަމެއް ނެތް ބާއްޖަވެރިކަމެއް. އަރާރުންވުމެއް ނެތް އެއްބައިވުމެއް. ރުޅިވެރިކަމެއް ނެތް އެކުވެރިކަމެއް. ލޯތްބާ އަޅާލުން އޮތް އުފާވެރި ދުވަސްތަކެއް. މި ދުވަސްތަކުގަ އެއްބަޔަކު އަނެއްބަޔަކަށް ހެޔޮފޯރުވާ، އެއްބަޔަކު އަނެއްބަޔަކަށް މާފްކުރޭ، ސަލާމްކޮށް ހިތްތައް ސާފްކުރޭ، ހެޔޮ ކަންތައްތައް ކުރުމުގަ އެއްބާރުލާ، ނުބައި ކަންތައްތަކާ ދުރުހެލިވޭ، އެއްބަޔަކު އަނެއްބަޔަކަށް ޒިޔާރަތްކޮށް ޢީދު ހަދިޔާ ބަދަލުކުރޭ. މީސް މީޑިއާގެ ތެރެއިން ޢީދު ތަހްނިޔާ ބަދަލުކުރޭ. ޔަތީމުންނަށް އަޅާލާ، ރަޙިމުގެ ގުޅުން ބަދަހިކުރޭ. އިސްލާމީ އަޚްލާޤުން ޒީނަތްތެރިވޭ. އެމީހަކަށް ލިބިފައިވާ ތަނަވަސްކަމަކުން ފަޤީރުންނާ މިސްކީނުންގެ ކަރުނަތައް ފޮހެދީ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، لا تباغضوا ولا تحاسدوا ولا تدابروا وكونوا عباد الله إخوانا. ތިޔަބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކާ ރުޅިވެރި ނުވާށޭ. އަދި އެއްބަޔަކު އަނެއްބަޔަކާ ޙަސަދަވެރި ނުވާށޭ. އަދި އެއްބަޔަކު އަނެއްބަޔަކަށް ފުރަގަސް ނުދޭށޭ. ﷲ ގެ އަޅުތަކުންނޭވެ! ތިޔަބައިމީހުން އަޚުންތަކެއް ކަމުގަ ވާށޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭވެ! މި އުފާވެރި ދުވަސް އަޅުގަނޑުމެންގެ ގާތަށް މި އަންނަނީ އިސްލާމް ދީނުގެ ފަސްވަނަ ރުކުންކަމުގައިވާ ޙައްޖުގެ ފަރީޟާ އަދާ ކުރުމާ ވިދިގެން. އެހެންކަމުން ފިޠުރު ޢީދެކޭ އެއްފަދައިން މި ޢީދަކީ ވެސް މާތް ﷲ އެންގެވި އަމުރުފުޅަކަށް އިޖާބަ ދެވުނީތީ އުފާކުރާ އުފާކުރުމެއް. މި މަތިވެރި ނިޢުމަތަށްޓަކާ ގިނަގިނައިން ﷲ ހަނދުމަކޮށް ތަކުބީރު ކިޔަން ވާނެ. الله أكبر، الله أكبر، الله أكبر. لا إله إلا الله والله أكبر ولله الحمد. މުސްލިމް އަޚުންނާ އުޚްތުންނޭވެ! ޢީދަކީ އުއްމަތުގެ މާޒީ މި ޒަމާނާ ގުޅުވައިދޭ ޒިކްރާތަކެއް ހިމެނޭ މުނާސަބަތެއް. މަތިވެރި ޙަޟާރަތެއް ބިނާކުރި އުއްމަތެއްގެ ހަރުދަނާކަމާ ފުރިހަމަކަން ހާމަކޮށްދޭ އިޙްތިފާލެއް. އުއްމަތުގެ ކާބަފައިންގެ ކިބާގާ ހުރި ރިވެތި އުޅުންތަކާ ގުޅުންތައް ދިރުވާދޭ ދުވަސްތަކެއް. އިސްލާމީ އުއްމަތަކީ އަހުރެން ވަންތަކަން ދޫކޮށްލާ، އަހުރެމެން ވަންތަކަމަށްޓަކާ މަސައްކަތްކުރަންޖެހޭ އުއްމަތެއް. އެއީ އެބައިމީހުންގެ ފަޤީރުކަމާ ތަދުމަޑުކަމާއެކުވެސް އަނެކުންނަށް އިސްކަންދިން އުއްމަތެއް. ޢީދުގެ ދަރުސްތަކުގެ ދަންމަރުން މިއަދުގެ ރާސްތާއަށް އަލިކުރުމަށް ޢަޒުމް ކަނޑައަޅަމާ ހިނގާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅަމެންގެ ޙާލު ރަނގަޅު ކުރައްވާ، އަޅަމެންގެ ދުވަސްތައް ނަޞްރާ ޢިއްޒަތުން ޒީނަތްތެރި ކުރައްވާނދޭވެ. آمين. أقول قولي هذا وأستغفر الله لي ولكم فاستغفروه إنه هو الغفور الرحيم. الله أكبر، الله أكبر، الله أكبر. الله أكبر، الله أكبر، الله أكبر. الله أكبر ولله الحمد. الله أكبر كبيرا، والحمد لله كثيرا، وسبحان الله بكرة وأصيلا. الحمد لله حمدا كثيرا، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، والصلاة والسلام على المبعوث رحمة للعالمين، وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فيا أيها المسلمون، اتقوا الله الذي أنتم به مؤمنون. ﷲގެ އަޅުތަކުންނޭ، މާތް ﷲ މިދެއްވި ޢީދުގެ ނިޢުމަތަށްޓަކާ އެކަލާނގެ ޝުކުރުވެރިވެ، ކިޔަމަންގަނެ، ތަޤްވާވެރިވޭ. މާތް ﷲ ވަޙީ ކުރައްވާފާވޭ، فليتقوا الله وليقولوا قولا سديدا. އަދި އެއުރެން ﷲއަށް ތަޤްވާވެރިވާށޭ، އަދި އިންސާފުވެރި ސީދާ ބުނުމެއް އެއުރެން ބުނާ ހުށިކަމެއް. ﷲގެ އަޅުތަކުންނޭ، މި ޢީދަށް ޢީދުލް އަޟްޙާއޭ ކިޔުނީ، މި ޢީދުގަ އުޟްޙިޔާ ކަތިލުން ޝަރުޢު ކުރައްވާފާވާތީ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފާވޭ، ضحوا فإنها سنة أبيكم إبراهيم. ތިޔަބައިމީހުން އުޟްޙިޔާ ކަތިލާށޭ. ފަހެ ހަމަކަށަވަރުން އެއީ ތިޔަބައިމީހުންގެ ބަފާކަލުން އިބްރާހީމްގެފާނުގެ ސުންނަތެކޭ. އުޟްޙިޔާ ކަތިލުމަކީ ކުޅަދާނަވެގެންވާ މީހާގެ މައްޗަށް އޮތް ގަދަވެގެންވާ ސުންނަތެއް. އުޟްޙިޔާ ކަތިލެވޭނީ ނަޢަމް ސޫއްޕެއް، ކަނބަޅިއެއް ނުވަތަ ބަކަރިއެއް، ގެރިއެއް ނުވަތަ ޖަމަލެއްނަމަ ހަތް މީހަކަށް ފުދޭނެ. އުޟްޙިޔާ ކަތިލާ އެއިން ބައެއް ފަޤީރުންނަށް ޞަދަޤާތް ކުރާއިރު، އެކަން އަޅުގަނޑުމެންނަށް ހަނދާން ކޮށްދެނީ، ކޮންމެ މީހަކުވެސް އެމީހެއްގެ އަޚުންނަށާ އުޚްތުންނަށް އަޅާލަން ޖެހޭނެކަން. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފާވޭ، والله في عون العبد ما كان العبد في عون أخيه. ﷲގެ އަޅާ އޭނާގެ އަޚާއަށް އެހީތެރިވުން މަތީ ދެމި ހުރިހާ ހިނދަކު، ﷲ އެކަލާނގެ އަޅާޔަށް ވާގިވެރިވުން މަތީ ދެމި ވޮޑިގެން ވާނެތޭ. މުސްލިމް އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެންގެ މި ޢީދުން އާ ޞަފްޙާއެއް ހުޅުވާލަމާ ހިނގާ. އެ ޞަފްޙާގެ ތެރެއިން ލާފާ އަޅުގަނޑުމެންގެ މިއަދުގެ ޙާލަތު ރަނގަޅު ކުރެވޭތޯ ހިނގާ. އަޅުގަނޑުމެންގެ މުޅި ޙަޔާތުގެ އަމާޒަކީ އަޅުގަނޑުމެންގެ ދީން ކަމުގަ ހަދަމާ ހިނގާ. އަޅުގަނޑުމެން ޢިއްޒަތްތެރި ބަޔަކަށް ވާނީ އޭރުން. މުސްލިމް އަޚުންނާ އުޚްތުންނޭ، ޢީދު ދުވަހު އަޅުގަނޑުމެން އާ ހެދުންލާ ޒީނަތްތެރިވުމުން ރަމްޒު ކޮށްދެނީ، އަޅުގަނޑުމެންގެ ހަށިތަކެކޭ އެއްފަދައިން ޢަމަލުތައްވެސް އިސްލާމީ އަޚްލާޤުން ޒީނަތްތެރި ކުރަން ޖެހޭނެކަން. އަޅުގަނޑުމެން ހުވަނދުލާ މީރުވަސް ދުއްވާ ގޮތަށް އިސްލާމީ އަޚްލާޤުގެ ހުވަނދުން އަޅުގަނޑުމެންގެ މުޖުތަމަޢު އެއްވަސް ކުރަން ޖެހޭނެކަން. الله أكبر، الله أكبر، الله أكبر. الله أكبر، الله أكبر، الله أكبر، ولله الحمد. މުސްލިމް އަޚުންނޭ، ލޮބުވެތި ރަސޫލާ ޞަލަވާތް ކިޔެވުމަށް މާތް ﷲ ވަނީ އަމުރު ކުރައްވާފަ. އެކަލާނގެ ވަޙީ ކުރައްވާފާވޭ، إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل وسلم وبارك على سيدنا محمد وعلى آله وصحبه أجمعين. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިބަރަސްކަލާނގެ ދަރުމަވަންތަކަމުން އިސްލާމް ދީނަށާ މުސްލިމުންނަށް ނަޞްރު ދެއްވާ، އިބަރަސްކަލާނގެ ދީން މަތިވެރި ކުރައްވާނދޭވެ. އަޅަމެންނަށް އެއިން ފައިދާއެއް ނެތް ޢިލްމުތަކުންނާ، އިބަރަސްކަލާނގެ ދެކެ ބިރުން ކަރުނަ ނޯހުރާ ލޯތަކުންނާ، އިބަރަސްކަލާނގެއަށް ޚުޝޫޢަތްތެރި ނުވާ ހިތްތަކުންނާ، އިބަރަސްކަލާނގެ އިޖާބަ ނުކުރައްވާ ދުޢާތަކުން އަޅަމެން ރައްކާތެރި ކުރައްވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ކޮރޯނާ ވައިރަހުގެ ނުރައްކަލުންނާ، އެންމެހާ ރޯގާތަކާ ވަބާތަކުން އަޅަމެންގެ ރާއްޖެއާ އިސްލާމީ އުއްމަތް ސަލާމަތް ކުރައްވާނދޭ. ފުރިހަމަ ޞިއްޙަތާ ޢާފިޔަތުގެ ނިޢުމަތް އަޅަމެންނަށް މިންވަރު ކުރައްވާނދޭ. އަޅަމެންގެ ރާއްޖޭގެ އިޤްތިޞާދު ހަރުދަނާ ކުރައްވާ، ރޯދި ބަރަކާތް އިތުރު ކުރައްވާ، ތިޔާގިކަން ދަމަހައްޓަވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިސްލާމް ދީނުގެ ޙައްޤުގާ މަސައްކަތްކުރާ އެންމެހާ ފަރާތްތަކަށް ނަޞްރު ދެއްވާނދޭ. އިބަރަސްކަލާނގެ އޯގާވެރިކަމުން އަޅަމެންގެ އުރެދުންތެރީންނަށް ޢަފޫ ކުރައްވާނދޭ. އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގަވުމަށް އިބަރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފައިވާ ވެރީންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭ. އަޅަމެންގެ ތެރެއިން މަރުވެ ގޮސްފައިވާ މީހުންނާ ދިރިތިބީންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭ. ދުނިޔޭގާވެސް ހެޔޮކަން، އާޚިރަތުގާވެސް ހެޔޮކަން ދެއްވާ، ނަރަކާގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭ. أقول قولي هذا وأستغفر الله لي ولكم، وتقبل الله مني ومنكم، وكل عام وأنتم بخير. والسلام عليكم ورحمة الله وبركاته.